ชฌาย์ของครูบาเจ้าศรีวิชัย สิริวิชโย และถัดๆ ไปก็จะได้รับฟังท่านพระครูปริยัติรังสรรค์ นิมนต์ อันนี้ของกิ๋นป้อครูห้ามเอาไป ผ่อกะของกิ๋นตุ๊จกเนี่ย แล้วก็ท่านติดตี้อื่น หรือตุ๊ปี้มาแตน หรือท่านพระครูปริยัติรังสรรค์ หรือพระมหารังสรรค์จะมาเตสน์แถมกั๋น บัดนี้เจิญจวนเทวบุตรเทวดา หมื่นโลกจักรวาล เจียงใหม่ ละปูน เวฬุคาม ป่าซาง วัดจังกำ ได้ฟังธรรม เจิญอาจารย์มหาอินทร์สม เตปิน ได้อาราธนา ณ บัดนี้ ครับ ก่อนตี้จะได้อาราธนาธรรมเน่อ ใผฟังตี้อยู่ตางบ้านนะครับ ตี้มีจิตศรัทธาจะร่วมทำบุญตางธนาคาร ก็ขอเรียนเจิญเน่อ กองทุนข้าวล้นบาตรวัดจังกำนะครับ ธนาคารกรุงไทย เลขที่บัญชี 5310059903 ฟังอีกครั้งนะครับ 5310059903 ครับ ใผก็จะร่วมทำบุญมาก็ขอเรียนเจิญได้เน่อนะครับ ฟังอยู่ตางบ้าน เฮาก็เอาออนไลน์ 10 บาท 20 บาท 100 บาท 1,000 บาท หมื่น แสน ล้าน ต๋ามเจตนานะครับ ครับ จากนี้ไปนะครับ อานิสงส์ของก๋านฟังธรรมกัณฑ์ตี้สาม ตานขันธ์นะครับ โดยเมตตาธรรมท่านพระครูธรรมธร ปฏิญญากร ปัญญาวัฒโน จากวัดบ้านโฮ่งหลวงนะครับ จะได้เมตตาแสดงพระธรรมเทศนานะครับ ตานกัณฑ์ ผู้บูชากัณฑ์ตานกัณฑ์นี่จะบริบูรณ์ด้วยแก้วแหวนเงินทองนะครับ บริวารพวกพ้องและสัตว์สองตี๋นสี่ตี๋นนะครับ เมื่อต๋ายไปแล้วก็จะได้ไปเกิดในสวรรค์จั๊นฟ้าหกวิมานเนาะ หกสวรรค์นะครับ ฉกามาวจรสวรรค์ มีนางฟ้านางเทพอัปสรแวดล้อมนักหนาป้าป้าน จะได้เสวยสุขอยู่ในปราสาทแก้วด้วยนะครับ แก้วเจ็ดประก๋านนะครับ แวดล้อมงามขนาด วันนี้จะได้ฟังเสียงดีเน่อ ต่อไปนี้จะได้อาราธนาธรรมกัณฑ์ตี้สาม 209 พระคาถา ตานขันธ์เป็นลำดับต่อไป หิมะวะนานิฏฐิตา ปะริปูรณาเลย สุดเสี้ยงบ่เศษ บัดนี้ก็มาเถิงห้องเหตุตานขันธ์ กัณฑ์แค้นขังปาง เมื่อสามสี่เต้าร้องไห้สังสี่พี เต้าก็มาสังมลาตรี และอามาตย์สังตังประจานราชจุพันนา สังตังพระมารดาต๋นองอาจ สังตังพระปิตุราชสนใจ๋ สังตังเจ้าจนใน และนิคมขอบกว้าง กันว่าเจ้าสังแล้วก็หา ออกจากเวียงไป กาถาสายบ่เศร้า 209 แก่นปูนฟัง ขอ ศิษย์พระพุทธัง ต๋น เป๋นเกล้า ขึ้นนั่งแต้นธรรมาสน์แล้วเล่า เตสนาธรรม ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันมีคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกท่าน ณ ตี้นี้หมายมีท่านพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานหน่วยอบรมประชาชนประจำตำบลมะกอก ณ ตี้นี้ด้วยความเคารพ ขอความสุขความเจริญในธรรม จงบังเกิดแด่บรรดาศรัทธาสาธุชนพุทธบริษัททุกท่าน ในวันนี้อาตมาภาพได้รับการนิมนต์ ได้มาเป๋นองค์เตสน์เตสนาธรรม มหาจาตุเวสสันดรจาดกผูกถ้วนสาม ตานักกั๋น 209 พระคาถา หื้อบรรดาศรัทธานาบุญเฮาทุกท่านได้ตั้งอกตั้งใจ๋ สดับรับฟังยังพระธรรมเตสนา ผูกถ้วนสาม ตานักขัน 209 คาถา เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพ สันติ ภิกขุ เตวิ ปุตตะสะเม กันตะกะสาสะนัง อาคะตัง กินุโข กะโรติ อะหัง คันตั๋ว จานิสามิติ ปะฏิชันนะโย เขนะ คันตั๋ว สิริทายะนา คัพพันธวา เลทิตา เตสัง สะลาปัง สุตวา กะโทนัง ปะริเววัง ปะริญญาวิติ ลำดับธรรม เตสนามาในเมื่อกษัตราสองปี้น้องยังอยู่ในห้องจากกั๋นดังอั้น เบื้องบรรนางราชผลสดีเตวีจึงมี ราชลำเปิงว่าข้าวสารอันแสบเนื้อร้อนใจ๋ได้มา ลอดเถิงเติงโลกโกสันนี้ จักเป๋นเหตุสันใดควรโก ไปจักก็หากจักโลจนาว่าอั้นแล้วนางแก้ว ก็ไปโดยยั่วยายคำอันกังกังดีแต่ใสไปเยิน อยู่ใก้ประตู๋ห้องตี้นอนอันบาวรสลีสวัสดี จื้นจ้อยได้ยินยังถ้อยเจียรจาแห่งอังคาปุตตาจะใจ๋ ก็มาฮ้องไห้มากนักหนา ควรคุณนามากนักว่านั้นแล นางราชผสดีต๋นแม่เจ้า แต่งเต้าราชวงศา กันได้ยินกำจ๋าตี้ถ้อยจ๋าอ่อนอ้อยแห่งลูกฮักสององค์ นางบ่อาจจะทรงต๋นอยู่ได้ ก็ร้องร่ำไห้ไปมา แล้วก็เข้าไปหาเต้าบรม สนใจ๋ต๋นเป๋นผัว แล้วนางแก้วก็ร้องไห้กล่าวว่า ข้าแต่มหาราชเจ้า บ้านเมืองแห่งมหาราชจักเป๋นสถานแก่เต้าพญา ตังเตศเหตุมหาราชเจ้า คำลูกเต้าต๋นเนื้อมี มหาราชเจ้าเฒ่าแก่ถ้อยลี้พ้นหาลูกต๋น จะครอบครองบ่ได้ ก่อนจักสมเศร้าเหงาไหม้ในองค์ เป๋นดังราชหงส์ปีกหักตังกู้ โศกเศร้าอยู่เหนือเปือกตมนั้นแล มหาราชเจ้า ขับลูกเต้ายังหาโต้ษบ่ได้ หื้อหนีเหตุฟังกำ 24 ปี๋มา สนสอเต้าต๋นบ่ตันพิจารณา ขอพระราชาเป๋นเจ้าอย่าได้ขับลูกเฮานี้แด่เต๊อะพญา สะหลีสนใจ๋ได้ยินกำดังอั้น จึงกล่าวว่า ดูราราชผสดีเต้าพญา ต๋นได้ปฏิบัติบ่ปอใจ๋ เจ้าเมืองขับหนีไป ต๋ามจริตเฮาก็บ่รีบโบราณ จักอนุคามต๋ามเจ้าเมืองมากล่าว จักขับลูกเต้าเฮาไป บ่ใจ้เกิดแต่ใจ๋ กูต๋นป้อกูฮักหนอและสายใจ๋ กูฮักเปียงหอละไทย ข้าคอยลูกน้อยน้อยฮักของเฮาแลนา นางราชผสดีได้ยินกำอันนั้น ยินสลดใจ๋อยู่บ่ได้ ก็ร้องร่ำไห้ไปมาว่า บัดนี้ลูกกูจักได้สะหมดเจ้าน้อยและจุงใจ๋ ไว้เข้าป่าไม้ต๋นนึ่งคนเดียว ตังฤๅนั้นจาลูกกูเกย ไปน้อยใหญ่ชีวิตไกล คำบ่พาเกยขี่รถมาลากซ้อนไป บัดนี้ลูกกูจักได้เตียวต่อแผ่นแล่นเหนือดิน ดังฤๅนั้นจาลูกกูเกย ได้ลงท่าจวงจันทร์มันวิเศษ เกยนุ่งผ้าต่อเตศ กวนกาได้แสนคำ มีนางนาคสนมแวดล้อมทรงเสพ อ้อมโดยดุริยาดนตรีดีปู๋จา บ่ ขาดในผาสาทราชบุรี บัดนี้ลูกกูจักได้ไปบวชเป๋นสี ถือเพศราศี นุ่งหนังเสื้ออันท่านถือ ออกได้ดังเล่ม จักเจ็บคิงมากนักหนา อันนึ่งจักได้นุ่งผ้า อันต้านกองโดยคาและเปือกไม้ดังโล ลูกกูจักนุ่งได้นั้นจา ปันนางมาตี้สะใภ้ราชเกยอยู่ห้องผาสาทอันมีสะหลี บัดนี้นางหนีไป อยู่ป่าไม้ใหญ่ นุ่งผ้าเปือกไม้กองคาดังลือนางพญา จักได้เอ็นดูสะใภ้และแม่สายใจ๋ บัดนี้นางจักไปโดยต๋นเปล่า นางเต้ามีผืนตี๋นอ่อนสุขุมาน นางดังเลิศจักเตียวไปได้ก๋างป่าไม้นำนา บัดนี้นา เป๋นตุ๊กข์ขนาด จักเข้าป่าไม้ดงเขียว สะใภ้แม่ผู้เดียวดังเลิศจะไปได้ นั้นจะกูนางราชผุดสดีบอกนาลูกเต้า เต้าจักหันปราสาทอันเปล่า ก็สมเศร้าเหงาอยู่ในเมื่อร้องไห้ ขอจะใจ๋เจ้าสีปี บอกไว้คำโลกุนี้ หื้อพลัดพรากจากสีปีเมืองใหญ่ จีวิตกูจักบ่ได้ยืนยาวจะแล อัฏฐมหาสัตโต เมื่อมหาสัตว์เจ้าตกวันล้นหลง เจ้ากิ๋นง่าย เจ้าก็คงควาย อาบองค์ทรงเกศเกล้า เข้าเครื่องเต้าพญา เสวยข้าวน้ำโภชนะอาหาร อันมีรสหลายประก๋านต่างๆ มีหมู่คนอันมากหากแวดล้อมเป๋นบริวาร ก็ไปสู่ควันตาน เมื่อยามเจ๊าเปื้อจักหื้อข้าวของเป๋นตาน จึงปงอาชญา อานันต์อามาตย์ว่า ดูราอามาตย์ตังหลาย คนฝูงใดมีใจ๋ใฝ่มักใค่ได้เสื้อผ้าและจิ๊นป๋าอาหาร ต้านจุ่งดาตาน อย่าหื้อขาด อย่าได้ติดา ญาติโยมตังหลาย จุ่งหื้ออิ่มข้าวน้ำอาหาร แล้วไปต๋ามใจ๋เขาเต๊อะ เย วุฑฒา คนตังหลายแก่เฒ่าก็ปากั๋นร้องร่ำไห้ เล่าไปตั๋วติสาว่า ดูราเจ้าเฮาตังหลายมวลมากขีญา อันคำเจ้าพญาเวสสันตรา หื้อพลัดพรากจากปาราด้วยคำเจ้า เมืองมาสนสอแก่เต้าต๋นป้อลวดขับนี้เป๋นอันบ่ดี บ่จอบบ่ประกอบโดยธรรม ต้านหื้อต้านจักมาตังข้าทาสหญิงจายและรถพระโกศ ได้แลสิ่งละ 700 สันตะกะมหาตาน เมสันน้อยก็อัศจรรย์เกิดกล้อง เป๋นต้นว่าแผ่นดินร้องและดอยค้างก็มีแลนา พระมหาสัตว์เจ้า ต้นวันนั้นก็เป๋นกาละอันตะวันตกต่ำป๊นเวลา เจ้าก็ไปสู่พังกา ผาสาทราชมณเฑียรแห่งต๋นแล้ว ต๋นแก้วจึงร่ำเปิงว่า กูจักไป ไหว้สาสั่งอำลายังป้อแม่เป๋นเจ้า วันพูกนี้เจ้าจักออกจากเมืองไปว่าอั้น ส่วนนางมัทรีก็คะนิงใจ๋ว่าจักไปต๋ามพระญาเวสสันตรา จักขออนุญาตโอกาสไปดี นางเตวีก็ไปกับโดยพระมหาสัตว์เจ้าหั้นแล กั๋นว่ามหาราชเจ้ากล่าวอำลาพระปิตาธิราชแห่งต๋นแล้ว ต๋นแก้วก็ไปสู่สำนักพระมารดา ไหว้นางพญาต๋นแม่ ขออนุญาตแต่นางกุสดีแม่เตวีเจ้าฟ้า ขออนุญาตหื้อข้าได้บวชเป๋นจี บวชเป๋นฤๅษีในป่า เป๋นตี้เปิงใจ๋แห่งต๋น ข้าป๊นพรหมาน ข้าได้ตานจ๊างม้า เพราะว่าข้านี้ไร้บ่ดีจึงขับ ข้านี้ออกจากพืชพลัดพรากจากเมืองไป ข้าจักไปผูกเจ้า ข้าจักเข้าไปเสพตุ๊กข์ในป่ากว้าง เป๋นตี้อยู่และจ๊างและเสือมี บวชเป๋นฤๅษีในป่าไม้ จักได้กระตำบุญจัดใจ๋จุวันจะแล ตี้นั้นนางราชผุสดี ได้ยินกำเต้าต๋นลูกจึงตันถ้อยถูกคาถาว่า อนุจจานามิตัง ปุตตา ปัพพะจา เตสะเมจันตุ ดังนี้เป๋นต้น ดูราเจ้าลูกรักแก่แม่ แม่ก็อนุญาตแก่ปุตตาไปจ๋ำศีลภาวนา ในป่ากว้างเปื้อเสพสร้างเสวยบุญอันจักเป๋นคุณแก่เจ้า ตราบต่อเต้ายาวจีวัง โดยมีแต่ดังนางมัทรียามบ่เศร้า จึงอยู่กับลูกเต้าตังสอง นางจักป้องกระตำดังเลิศใดในป่าไม้หิมพานต์ เมื่อนั้นพระญาเวสสันตราเจ้า กั๋นว่าได้พรากจากลูกพญาเจ้าฟ้า แม้นว่าได้เป๋นใหญ่เหนือหน้าแผ่นดิน กิ๋นสกุลชมพูทวีป มีน้ำสมุทรตี้เป๋นแดน ก็มีเงินคำแก้วแหวนกองใหญ่ ก็หาสูงบ่ได้สักอัน ญิงผู้ใด เมื่อผัวต๋นดีมีสุขบ่พรากข้าง ยามเมื่อผัวต๋นล้างจากสัมปติ มีใจ๋บ่เอื้อไปเปื้อท่านผู้อื่น เตินสุขแก่ตั๋วข้ากั๋วใจ๋แม่ญิง ฝูงนั้นอันหยาบก๋านนักหนา ขัดจักขับต๋าบ่ได้ จักเข้าป่าไม้ตวยผัวจะแล เมื่อต้าวสนใจ๋ต๋นป้อจึงจานตอบนางมาตีว่า ดูราราชมาตี ป้อจ๋ากำนี้ตันต่อเจ้า มีใจ๋มาขับต๋าม อย่าได้ประมาท อย่าได้ขาดกระทำบุญอันจักเป๋นคุณเมื่อหน้า ในฟากฟ้าเมืองสวรรค์ ว่าอั้นแล้วก็ออกจากเมืองไปนั้นแล เมืองนั้นราชผุสดีต๋นแม่ก็มีคนตังหลายบำเพ็งเกวียนเต๋มไปโดยแก้วเจ็ดประก๋าน ก็มีใจ๋ทราบตอบข้าง หื้อลูกวางตานต๋ามใจ๋เตอพระมหาสัตว์เจ้า ก็ละโลดโปรดเครื่องประดับตังหลาย หื้อตานไป 18 คาบแล้วก็ออกจากเวียงไป ยามนั้นก็อัศจรรย์เกริดกล้อง เป๋นต้นว่าแผ่นดินร้องดอยค้าง ก็เกิดมีดอยขุนนา ดีเอ็นดูเต้าพญาจักพรากหนีจากกั๋นไป วันนั้นแลพระมหาสัตว์เจ้า อำลาอามาตย์แล้วต๋นแก้วก็ขับรถจากกั๋นไป จึงกล่าวกับนางนงไว นองเนาว่า ดูราเจ้าราชมาเทพี ว่ายาจกฝูงใด หากมาต๋ามเฮาดังอั้น นางจงพิจารณายาจกฝูงนั้น ปี้จักเฮินตานว่าอั้นแล้ว นางแก้วราชกัญญาก็หันยาจกมาจิ่มใก้ จึงบอกพระเฮาไทยราชว่ายาจกมาว่าอั้น เจ้าก็เอารถยั้งท่า ยาจกเข้าไปตัดแล้วก็ขอเอามาแก้วสี่ตั๋ว พระมหาสัตว์เจ้า ก็เฮินตานแก่พราหมณาจารย์ฝูงนั้นสันอั้นแล ยามนั้นพราหมณ์ผู้นึ่งก็มาต๋ามหลังแล่นมาตันมหาสัตว์เจ้า แล้วก็ขอยังราชรถเจ้า ก็ยังลูกเต้าและเมียต๋น เฮินลงจากราชรถแล้วก็ปนไป เฮินเป๋นตานไปวันนั้นแล ตะโต เวสสันตะโร เมื่อนั้นท้าวเวสสันตะราเฮินราชรถแล้วก็เฮินนางแก้วราชมาเตกับตังสองสาลี ลูกรักราช ก็เฮินก้อยกราดลงดิน เต้าพญาป้อแม่ลูกก็เอากั๋น ไต่เตียวไป พระมหาสัตว์เจ้าจึงจากับโดยเจ้าราชกัญญาว่า เจ้าจุ่งเอากั๋นหาผู้น้องยังพ่องว่ายังแควนเบา ส่วนตั๋วเฮา จักเอาจาเลต๋นปี้อันจักแควนนัก พระมหาสัตว์เจ้า ตังสองจากกั๋นสันนี้แล้วก็ปากั๋นอุ้มเอาลูกแก้ว ไต่ ตังสองไปจะใจ๋ก็เข้าสู่ป่าไม้หิมพานต์ ก็มีโดยประก๋านดังกล่าวมานี้แลนา ทานา คันธัง นิฏฐิตัง กิริยา อันเตสนายังตานะขันธ์ อันประดับประดาไปโดยคาถาว่าได้ 209 คาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 พระธรรมเตสนากัณฑ์ถ้วนสาม ไทยว่าทานขันธ์ กำเมืองเฮาว่าตานขันธ์ กั้นข้าว เป๋นช่วงพระเจ้าพระสงฆ์ฉันภัตตาหารเจ๊า ป้อแม่ศรัทธาก็กิ๋นข้าวงายไปในตั๋วอันโตย มันเป๋นกำเปรียบเทียบคนบ่าเก่า ทีแรกเปิ้นนิมนต์ท่านพระครูปลัดชัยนรินทร์ ชยวัฒนเมธี ตุ๊ปี้อ๊อฟ เมื่อกี้ป้อครูโทรไปว่า ตุ๊น้องมีไหน เออ หมอนัดมาโรงพยาบาลลำพูนนี่หรอก ก็เป๋นหยังเน่อ แล้วก็อันส่งท่านอาจ๋ารย์ไปแล้ว เออ เปิ้นขึ้นธรรมาสน์แล้ว ก็คือท่านพระครูธรรมธร ปฏิญญากร ปัญญาวัฒโน วัดบ้านโฮ่งหลวง อำเภอบ้านโฮ่ง ตำบลบ้านโฮ่ง บ้านโฮ่งหลงลี้ อยู่ตางวันตก น้ำแม่ลี้ ไหลขึ้นเหนือ มาออกตี้สบลี้วังสะแกงเฮา ตุ๊ลุงได้เตสน์ธรรมวัตรเป๋นตี้เรียบร้อย ต๋ามแบบเบ้าโบราณล้านนา เมืองเจียงใหม่ ลำปูน เป๋นเมืองปี้เมืองน้อง เปิ้นจะเตสน์ธรรมระบำ ป๊าวไกว่ใบ น้ำตกตาด ถ้าเป๋นเมืองละกอนลำปางนี่ ปู้จมดวง เมืองแป้นกเขาเหิน เมืองน่านจ๊างข้ามต้ง เจียงฮาย เจียงของ เจียงแสน นี่จะเป๋นมะนาวล่องของ เมืองพะเยานี่เป๋นม้าย่ำไฟ ไฟไหม้คะนา หมาล่นลัดคะนา และเมืองแม่ฮ่องสอนนี่เป๋นจ๊างลงคง โอกาสา โอกาสา กายกรรม วจีกรรม มโนกรรม นี่เป๋นของไต บัดนี้เจ้าภาพคือคุณจามจุลี สิทธิวงศ์ อำเภอหางดง ท่านบ่ได้มา ท่านฝากกัณฑ์เทศน์กัณฑ์ธรรมถวายท่านมหาเรียบร้อยแล้ว ป้อครูอ้วนก็เจิญตั๋วแทนคือแม่เลี้ยงบุ๋ม หรือคุณบุ๋ม อันเป๋นโยมอุปถัมภ์ในท่านนึ่ง ขอเรียนเจิญพี่บุ๋ม ได้เข้าประเคนกัณฑ์ปีขาน เมืองเฮาว่าปี๋ยี เปิ้งเสือ ปี๋ขานนะ คนไทยว่าปี๋ขาน คนเมืองว่าปี๋ยี จุพระธาตุเจ้า จ้อแฮ เมืองแป้นะครับเนอะ ดังนี้ก็เจิญพี่บุ๋มครับผม เอาปอนตุ๊ลุงเนอะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวัมเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ สา